দেখরে নি রে ফুত, আমার ভাইগুতারে খবর দিলাম না, তারা তো জানে কালকে আইতাম। অখন একটা চমক দিলাম মায়ে, বুঝছস নি? এর লাগি আইলে তো আমার ভাই আইলো নে, আগুয়াইয়া গাড়ি লইয়া আইলো নে। আটিলা রে ফুত, আইও। কষ্ট নি রে ফুত তোর? আইও। আল্লাহ রে ফুত, মন বেজার করিস না রে ফুত। বাংলাদেশো আইছস, দেখবে নে ভালা লাগবো। আয়, তোর মামারে মামিরে দেখলে আরো বেশি ভালা লাগবো। আয়। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বুয়াই, বুয়াই, কি তুমি কেমনে কিলাখান বুয়াই? তুমি দেখি কইলায় না কুন্তা, না কইলায় নু কাইলকে আইবায়, আইজকে কেমনে আইলায়? ও তো টিকিট পাইলিছি, এর লাগি আগে আইছি, বুঝছো নি? ইয়া আল্লাহ গো বুয়াই, অতদিন পরে গো বুয়াই আইছো, হে? ইয়া, জলদি যাও তো। ও ঝুমুর, ঝুমুর কই বুয়াই আইছইন নু, আও নু আমার ভাগনা আইছে। ইয়া আল্লাহ রে ভাগনা রে, অতদিন পরে। জলদি আয় রে ভাগনা, জলদি আয়, জলদি আয়। ঝুমুর কই? বারো, বারো, ও তো বুয়াই আইছইন, কাইলকে আইতা কইছে না, আইজকে আইছইন। জলদি আও, জলদি আও। কি মজা রে, আমার আইছে। আইও, আইও, ঘরো আইও। আইলাম তো। আসসালামু আলাইকুম। ইয়া আল্লাহ, তুমরা ভালা আছো নি? অয় আফা, ভালা আছি। টিকিট একদিন আগে পাইলিছি, এর লাগি আইছি, এর লাগি জানাইলাম না, কই আইও। এই, অত টেকা পয়সা পাঠাই, তোর বউ কিতা করে? রাস্তা বাড়ি এই অবস্থা কিতা? হ্যাঁ? অত টেকা পয়সা দি খরচ কিতা? এমনে আমার ফুয়া আইতো আছিল না, আমি জোর করি আনছি দেশো। আচ্ছা, বই গরো, আমি তো ভাই মনে, ও তো রং টং দেওয়াইতাম আছলাম, খেত খামার নিয়া ব্যস্ততার মাঝে পড়ি গেছিলাম। আচ্ছা। অত টেকা পাঠাই, আল্লাহ জানে তুই কিতা করস, আমি বুঝলাম না কুনতা। কও না আফারে, ই মাসর মাঝে কসমেটিক্স লাগছে। যাও, আর কসমেটিক্স বানাইও না। ঘরো যাও। মাই গো, দেখতে সুন্দর, এমনে কি দর লাগাই তো রাখো। আয়ো, বই জলদি আও, ঘরো আও, ঘরো আও। ও দেখো, ধান টান নিতে পড়া, ও কত লাগছে। আরে, কিতা করো? আও, ধান ওগুন ধরে মুয়াইয়া ঘরো আনলাম, আইনা একবার জিরাইবার ও জো পাইলাম। ঠান্ডা লাগি গেছে আমার, দেখছো নি, কাম করতে করতে। খালি বাসন আনি ধুইতে ধুইতে। আচ্ছা, হুনো, উঠো। যেটা কামর ওটা তো করায় না। ধান লইরায়, ওটা লইরায়, ওটা করায়, ওটা করায়, এটা করার দরকার। কোনটা করতাম আমি? যেটা করার ওটা করো। এই গুতারে তো, বেটা তো দেওয়া লাগবো নি গোছাইয়া। বুঝো না? ফুরিরে তো দেওয়ার লাগি বুয়াইয়ে বাগনারে লইয়া আইছইন। লইয়া আইছইন তো। বাগনা তোর এখন পর্যন্ত মন দিছইন না। এখন পর্যন্ত সাড়া শব্দ দিরা না। এখন কিতা করতাম? আমি করতামটা কিতা? তুমি তো কইবায়। ওটার লাগি ব্যবস্থা করতে অইবো। কিতা ব্যবস্থা করতাম? আল্লাহ, ই পারো না নি, ও ফুরি গুতারে দেও না নে, একটু তা বুঝাই বাজাই। আমি কই না নি, তোমার ফুরি হুনে নি, তোমার ফুরি কুনতা বুঝে নি? খালি ফুসফাস করতা ঘুরতো, হুনো কিতা কই। কও। ও যে ও বাড়ির দনাই মোল্লা, চিন্তাই নি, আমরা তার কান্দাত যাই। তাবিজ উবিজ জানি, বুঝছো নি? তাবিজ আইন না, বেটারে সিস্টেম করে দিন। এ যত টেকা চাই, ইতা কামে আইবো নি? দূর হ, তোমার টেকার গুষ্টি কিলাও। টেকা কিতা কম আইবো নি? ফুরি যদি বিয়া দিতাম পারি লন্ডন, ও বেটার কান্দা। বেটার কাছে আমার বিয়া দিয়া, ফুরি টেকা দিব, পয়সা দিব, লগে আমার মেকআপ দিব। মেকআপটা কমাইয়া কইরো গো। বেটি যদিন আছে, ওদিন মেকআপটা কমাইয়া কইরো। দোকান সাপ্তার লাগি মাত্র আইছে। তুমি দেখরায় না নি? তোমার বইনর লাগি আমি কি জাতি শাড়ি পিনছি? দেখছো নি? ওলাও তাকি আমি যাও। কুনতা মাখরাম নি? কতদিন ধরে আমি পার্লারও যাইতাম পারি না। আচ্ছা, হুনো। ও, কও। এখন যেটা করার। এখন যাই দনাই মোল্লার কান্দাত। তো কাইল রাইত পাইলে যাইতাম অইবো। তখন তো আর যাইতাম পারতাম না। রাইত পাইলে তুমিও লও, আমিও যাই, বালা টিকে বুঝাইয়া কইতে অইবা মোল্লারে। আচ্ছা, সমস্যা নাই, আমি তোমার লগে যাইমু। যাইবায় তো তুমি। লাগে, 50,000 লাগে, আমি দিমুনে, অসুবিধা নাই। ও তো জাগাত আইছো, 1 লাখে আমার 1 কোটি টেকা আইবো, বুঝো না কিতা লাগে? আচ্ছা, অখন সকালে যাইমুনে তাইলে না কিতা? ও, সকালে যাইমুনে। আচ্ছা, আর তখন কুন্তা খাইবায় নি? আনতাম নি চাটা। আমার চিন্তা কইরো না গো, ও সোনা, ও বেটি গুতার সেবা করো। আর ও ফুয়া গুতারে একটা মুখে মুখে দিও খানি। আল্লাহ। আমার চিন্তা কইরো না তুমি, আমারটা বাদ দেও। এই হিসাবটা আমি লাগাইয়া থাকি জিমুনে। অইলে বেটি গুতারে একটু যত্ন কইরো। বাইরে বাইরে থাকে কুনতা দেখে না খালি। আমার লাগি না, বেটিরে করো, বেটির ফুয়ারে করো, করি না। যাও, তোমার কুনতা দিতাম না, হুদি থাকো। ফুফুর ঘরো ভাই আইছে বেটি, দেখবে না কুনতা করা যায় নি। আয়, আমি আছি। বুয়াই, ও বুয়াই, বুয়াই, ও করাত আলী ভাই, বুয়াই, ও ভাবি। ইয়া আল্লাহ ভাই, ভালা আছো নি? আসসালামু আলাইকুম। ওই ভালা, কিতা কররা? ভালা আছো নি? না, কুনতা নাই। ও, আফার খবর হুনছো, তাইলে গেছো নি? ওই, ওই। আচ্ছা, আচ্ছা। আফা ঘরো আছইন, ঘরো দেখলাম। ও আফা, আফা, ও আফা। কিতা? ও ভাই, দেও, তোমার ভাই আইছে। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? ও, ভালা আছি রে ভাই। ফজর আলী নি ভাই? ইয়া আল্লাহ রে ভাই, আচ্ছা, আচ্ছা, দেখলাম। ঘরো, আফা ঘরো। ইগু তো ফুরি নি? ওই যে, ও আমার ফুরি। ও, ভালা বড় অই গেছে। আইও, ভিতরে আইও তুমি। আইও, আইও। আমার ফুরি কুতা। আইও, আইও। আইও। ও ভাই, তুমি যেন আগে শখ কইরা কচু খাইতায়, ও ফুরি গুতায় বন্দ থাকি কাইট্টা আনছে গো ভাই। ভালা করছস রে ভাই, আমার জানে কর, কচু খাইতাম আমি। আয়, বুঝছো নি? আয়, আয়। আমার ফুরি গুতা বাক্কা বড় অই গেছে। ওই, ওই। বাক্কা সুন্দর অই গেছে। ওই। হাসবারও সময় পাই না, লাগে যেন আমি তারা ঘরো বান্দি। হকল আইরা, লন্ডনি দেখে হকল আইরা। আরে বাপরে, এই নাইরা, হেই নাইরা, ফুরি লইয়া, ফুয়া লইয়া। আর আমারে বানাইছইন বান্দি। তারা ঘরো কাম করতে আইছি। অত সুন্দর সুন্দর কসমেটিক্স কিনলাম, একটু হাসতাম পারি না। কারে কইতাম? আর এই ফুরি গুতারে কইছি, "এই ফুরি, সাদিয়া, তোরে কে ফুরি বাইস। কুনতা কইলে বুঝস না তুই।" কিতা আম্মা? কই থাকস তুই? হ্যাঁ? অনো তো আছলাম। অনো তো আছলাম। পারো না নি? ফুফুর ঘরো ভাই কান্দা কান্দা বইতায়। তুই ফুসটুস ফাটুস করতে পারো না নি? কুনতা ছিল না নি? কিতা পারতাম না। কেনে পারতায় না? কেনে পারতায় না? লন্ডন যাওয়ার সময় কিতা আমি যাইমু নি, হ্যাঁ? লন্ডন যাইয়া আমার লাগি কসমেটিক্স পাঠাইবা কইতে। আর আমি খালি হাসি। আজকে তো অত কাম করাম, কার লাগি করাম? খালি তোমার লাগি। তোমার যাতে বিয়াটা অয়। যাও, বেটার কান্দো গিয়া বও। যাও তে। যাইরাম। কামে কাজের নামে নাম নাই। একটু বইবো বেটার কান্দো, একটু ফুটুস ফাটুস করবো, তাও চিনে না। বাপ, বাপ রে বাপ, বাপ জ্বালা, ফুরি ওলা। আইছইন লন্ডন থাকি, বইন, হেইন ওলা। আমারে খাটাইতা। একটা বেটি লউক্কা, দুই চাইর পয়সা দিলে কিতা অইবো মন? অত পয়সা কামাইন, লন্ডন বইয়া বইয়া। না, আমি বান্দি খাটতাম, আর তারা খাইতা। খালি গো সহ্য করাম, বেগুতারে দিতাম করি। আর না অইলে ইতা লন্ডনি রে, ইতা করলাম নে। মনের কথা খুইলা কইতাম পারি না দেখিয়া। ও কইরাম। আচ্ছা, ও মনে। কিতা খবর ভাইসাব? ভালা আছইন? তো কিতা কররা? বইতাছি, ভালা লাগের না বাংলাদেশ। ভালা লাগতো না কেনে? সমস্যা নাই, একটু পরে লইয়া যাইমুনে, আমরার গ্রামটা আপনারে ঘুরাইয়া দেখাইমুনে। আমার আসলে ইচ্ছা নাই, কারণ বাংলাদেশের ওয়েদার, ধুলা বালু, এগুলা আমার কিচ্ছু ভালা লাগে না। ও কিতা কইন? লইয়া গেলে বুঝতে পারবা, ভালা লাগবো। না, ভালা লাগে না আসলে। ও আপনে কিতা কইলা? আমরার বাংলাদেশো যদি আপনার ভালা লাগে না, তে আপনার কই ভালা লাগতো? আর আপনারার বিদেশো কিতা ঘুরার মতো কুনু জিনিস আছে নি? আমরার বাংলাদেশো কত সুন্দর সুন্দর জায়গা আছে, যে জায়গাগুলা আপনে কুনু সময় দেখছইন না, বুঝছইন নি? অবশ্যই আপনার ভালা লাগবো, আপনারে বিকালে লইয়া যাইমু, বুঝছইন নি? আমরার বাংলাদেশর মতো অক্সিজেন আর পাইবা নি আপনারা বাইরা দেশো? গাছ গাছালি কত সুন্দর, কত সুন্দর অক্সিজেন পাই আমরা। আপনে বিকালে লইয়া যাইমু, আপনে চিন্তা করবা না, বিকালে গেলে ভালা লাগবো। ওকে, ট্রাই করবো। আম্মায় যে কুন জ্বালাত আমারে ফালাইলা, আম্মাও জানে। একটুকু ভালা লাগে না আমার। তুমি তো অনেক সুন্দর। হাছা নি? যে কবিরাজ, অ্যাকশন করি লিবো, কাম করি লিবো। তোর ঘরে তো বল। অয়। আল্লাহর হুকুম। আমরা ফুরিও লন্ডন যাইবো। আর লন্ডন গিয়া খালি টেকা পানি বাড়াবে, খালি হাসবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, ভালা নি বা? অয়, এটা ফু দিতা আছলাম আরে। তোমার আর কিতা সমস্যা? আরে, একবারে পুরা সুস্থ না। দেখি, দেখি, ভাই, ভাই। দেখো না। হুজুরে মারা দিতাতে, দুঃখাই মনে হয় আমি। যাও, কম মানে। ভাইরা তো ফিটনেস না করাইছিল। কবিরাজ রে, তুমি বুঝাইয়া কইও। বুঝাইয়া কইমু, তুমি চিন্তা করিও না। তুমি দরকার অইলে টেকা দিয়া ভরি লিমু। তারপরে আপ করি দেও। আসসালামু আলাইকুম, হুজুর ভালা আছইন নি? ওয়ালাইকুম সালাম। জি, ভালা আছইন নি, ভালা আছইন নি? জি, জি, জি। আপনার ভাবিরে লই আইলাম। জি, ভাবিরে লই আইছো। আখতাদের কিলা মনে অইরা? অখন ভাই, জি, ভাই, কউক্কা। কিতা কইতাম? আমরা একটা মাত আছে আপনার লগে। আপনে তো বউত মানষে মনে হয় জি, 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 লাগাই দেইন। ও ভাবি, কও চাইন দি কিতা? হুনলায় না নি, আমার ননহরি আইছইন, ফুয়া লইয়া। ও, ফুয়া লইয়া আইছইন নি দেশো? ও, এ করাত আলী আগে আগে মাতছিলা। অখন হুনো মন দিয়া। এমন তাবিজ দিবায়, আমার মনহরির মন গলতো, আমার ননহরির ফুয়ার মনও গলিলা। ইতা চিন্তা তুমি তাই করা লাগতো নায়। আমার বুয়াইর মন ঠিক আছে, অইলে ফুয়া যেন আইছে দেশো, বুঝছো নি? ফুয়া, তার মা, তার 14 গুষ্টি রাজি অইবো। এমন তাবিজ দিমু। ভাই, ওটা তো দিতায়। ওটাও চাই। এরে আজকে দিবা, কাইল থাকি অইবো, তোমার ফুরির খরচ থাকতো নায়। তুমি যা চাইবা আমি তা দিমু, বুঝছো নি? তুমি যা চাইবা তা দিমু। না, না, কই দেও, তোমারে কিতা দেওয়া লাগবে, একবারে পরিষ্কার কথা। যা চাইবা তা দিমু। বুঝো না? ঠিক আছে, আমারে নু 1 লাখ টেকা দিতে অইবো। অত দাম নিতে? ও ভাই, হুনো, ভাইয়ে, 50,000 টেকা দিমু। আর ও ভাই, 1 লাখ নায়, আমার ফুরি যদি আল্লাহর হুকুম অয়, লন্ডন যায় কি, তোমারে টেকা 5 লাখ দিলে তো আমার কুন্তা আসে যায় না। ইখান তো তুমি কওয়া লাগতো নায়, করাত আলী ভাই। লন্ডন যাইবো, ফুরির বাপও লন্ডন যাইবো। না, ফুরির বাপ যাওয়া লাগতো নায়। খালি ইতা চিন্তা তুমি করা লাগতো নায়। অখন রে করাত আলী ভাই, তুমি তো জানো, বুঝছো নি? তুমি চিন্তাও করিও না, তুমি তাবিজ লেখো আগে, অখন হুনো। বুয়াই আইছইন দেশো। আইছইন নি? আইছইন, ফুয়াও লগে আইছে, বুঝছো নি? অখন ই ফুয়া যদি ছুট্টা যায় কি? ভাই যাইতো নায়। হ্যাঁ? যাইতো না, যাইবো কই? অখন তোমার বাড়িত না, তোমারে বিশ্বাস করি। ফুয়ার মা তোমার বাড়িত নি? অয়, অয়। অয়, অয়, তে আর তে তো আরো ভালা অইছে। ও। তে আর অত টেনশন করে কেনে? না, ই টেনশন করা বা তোমারে, দিমু। খাওয়ার 3 ঘন্টা বাদে দেখবে, অ্যাকশন করবো নি কইরা নি। দিমু নে দিবার লাখান দেখো। ভাই, এমন দেওয়া দিবায়, এমন তাবিজ দিবায়, তে আমার ফুরি লন্ডন যাইতো গিয়া। আর লন্ডন যাইয়া আমার লাগি খালি কসমেটিক্স পাঠাইতো, ও মেকআপ পাঠাইতো। ভাই যা দেখরানি। অঙ্ক পূর্ণ। ভাই, চিন্তা ভাই। যে সাদা ইতা, ইতা পরে পাওয়া যাইবো নে। তুমি তাবিজ দেও। তো পরে পাইতাম কিতা? বেশি মত বয় না, বাদে দিতাম না ফুরিয়া। এ রে, ইতা মাততো না, মাততো না, মানছি বললে বুঝো না নি? আচ্ছা, আচ্ছা, মাততাম না। তাবিজ দেও, তাবিজ দেও। এই তো দিলাইলাম। মাততো না। করাত আলী ভাই, বুঝরায় তো, দিরাম। টেকার লাগি তুমি চিন্তা করিও না, টেকার লাগি করাত আলী আটকাইলি। ইখান তো মানি ভাই তোমারে, তোমারে মানি। তুমি ইতা চিন্তা করিও না, বুঝছো নি? ভাতিজা, দোয়া করিও। করাত আলী ভাইর ফুরি, বুঝছো নি? তাইনর বাগনা টানবে, দোয়া করিও। আর ভাতিজা ওই, হিকাইলাম। হিকাইলাম তারে। হিকাইলাও, ভবিষ্যতে কামে লাগবে। কত হইছে? ওই যে তাবিজ, তোরা যে রাস্তার সামনে তো রাখবায়, একটা গাছর মাঝে লটকাইয়া। যে রাস্তা হামাইবা আর বারাইবা। একটা গাছো তো লাগবো। আসলে বন্ধ, আসলে বন্ধ। আসলে বন্ধ। করাত আলী ভাই, 2 নম্বর তাবিজ। ও যে ফুয়া যেনে ঘুমাইবো, নাগলুস বেডর তলখানো তো রাখবা। পারবা না নি? ইতা কিতা হবে? গরু আছে তো। গরু নাই? হয়, হয়। 3 নম্বর তাবিজটা হচ্ছে, লো একটা দেখবুক, হুরু কইরা রাখবো সারাইয়া, আর করে কইরা। আর কিছু লাগতো না, যে তো তার দরজার সামনে তুইব। আচ্ছা, আচ্ছা। বুঝছো নি ভাবি, আরে, খুব খেয়াল করিয়া। তা কামাইব তো। ই কিতা কও? আমার ফুরি বিয়া করবো তো। করাত আলী ভাই, তুমি জানো না নি আমার খবর? না, তো আমি তো জানি। কত বিয়া লামাইছি দেশো। না রে বাবা, জানিও। দনাই রে এক নামে মানছে চিনে। না, ই চিনে, দনাই রে চিনে। দনাই কবিরাজ। ই এক নামে মানছে চিনে। কামে আইবো। জি অয় ভাই, চিন্তা করইন না যেন আপনে। তার এখন উঠি যায়। জি অয়, আইয়া কষ্ট টষ্ট করলা, বুঝছো নি? একবারে খালি আতে দিতাম কিলা? না ভাই, দিবা নি, দিবা। না, না, তুরা তো ইরা গো পকেটো, ইতা। আচ্ছা ভাই, আচ্ছা, আচ্ছা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। জি, জি, ওয়ালাইকুম সালাম। দাগান তাগাই দে। ইয়া আল্লাহ, দোয়া নাই নি ভাই, ইতা কিতা করো, বুঝলা, দিলা। যদি আমার ফুড়িগুতার বিয়া অই যায়, তোমারে আমি কইলাম। নাই, তোমার উপরে আমার বিশ্বাস আছে, ই বল ভরসা আছে। হ্যাঁ? ই বল ভরসা আছে। একবারে সন্তুষ্ট কইরা দিমু। ঠিক আছে ভাই। আর যদি লন্ডন যায় কি, তার বুঝরায় তো। হ্যাঁ? ও, আরে গাড়ি এখান দিলে গেলিয়া, তোমার ফুড়ি লন্ডন গেলে। ইতার লাগি আসছি তো না, তুমি চিন্তা করিও না। কিতা খবর তুই? ভালা আছস নি? অয়, ভালা আছি। তুমি ভালা নি? অয়, ভালা। বাক্কা দিন পরে দেখলাম তোরে। তো তোমারেও বাক্কা দিন পরে দেখলাম, আফা। তো আমরার ফুফুর ঘরর ভাই কই? আছইন কুনানো মনে হয় ঘুরাইরা আর কিতা। কিতা ফুফুর ঘরর ভাই সুন্দর নি? কেনে গো? সুন্দর দি তুই কিতা করতে? কইলাম সুন্দর নি। আছে সুন্দর। তুই ওতা জিকাইরে কেনে? তে জিকাইতাম পারি না নি, আমার ফুফুর ঘরর ভাই নায় নি? জানে কর। কিতা কর জানে? না, কুন্তা নায়, তুই বুঝতে নায়। কম মাত। ও আফা, ফুফুর ঘরর ভাইরে দেখতে খুব ইচ্ছা করে। কেনে গো? তুই আইছস পর থাকি খালি ফুফুর ঘরর ভাইর কথা জিকাইরে কিতার লাগি? তুই তান লাগি অত পেরেশানি অই গেছস কেনে? হ্যাঁ? ঢং নাই ঢং। কুন সময় থাকি আইছস পর থাকি খালি বেজান খালি জিকাইরে, খালি বেজান জিকাইরে। ইতা করো কেনে গো আফা? কিতা করলাম? তো ফুফুর ঘরর ভাইরে খাইলাইমু নি, দেখলে। ওই, সুন্দর করি মাত কইছি। তোরে কিতা আমি একবারও কইছি নি, তুই ফুফুর ঘরর ভাইরে খাইলিবে? ওই সুন্দর করি মাত। আর অইছে দেখতামও নায়। দেখরায় নি কিজাত হেকরি দেখাইয়া আমার গেল গি। দের, জানে কর। তোরে যে কিতা করতাম আমি। তাই আইছে করতে খালি ফুফুর ঘরর ভাই, ফুফুর ঘরর ভাই। আমার মাঝে কই গেলা? ও ভাই। কই গেছে না এটা? না রে ভাই, বাংলাদেশো আইছি তো। ঠান্ডা উন্ডা লাগছে। আর শরীরটা খুবই খারাপ করছে। বো রে ভাই, বো। বাক্কা দিন পরে গো ভাই আইছি, তোমারে দেখার দায় জানে টানের। তুমিও বাক্কা কতদিন পরে আইছো। ওরে ভাই, বুঝছস নি? বাংলাদেশো তো আইছি, আবহাওয়া ভালা না, শরীরটা খারাপ করিলিছে। ওই আখতা ধরি বাতাস বদলিছে না নি, ওই একটু শরীর না, পানি নু, লন্ডনের পানি আর অনর পানি বেশ কম আছে রে ভাই। বুঝছস নি? আর তো আমার ভাই বউ কয়দিন থাকবে ভাই? বেশি দিন না, 2 সপ্তাহ থাকমু। ও, বাগনাও আইছে। এখনো দেখা অইছে না বাগনার লগে, আমি গেছিলাম কি ও বাড়ি। ও, আইতো আছিল না রে ভাই, জুরে আনছি বাংলাদেশো। ও, অখন বাড়িত আছে, ঘরো আছে নি? না কুনু মুখে বেড়ানিত গেছে? ও, আছে মনে হয় ঘরো। ও, দেখলাম নে, বাগনারে দেখা যায়, কে জানে টানে। ওই বেটা, পুত। ভালো না, খায় না। বুঝছস তো? দেশো, ও নয়। আসসালামু আলাইকুম। বাবু তো যে ভদ্র গো ভাই। ওরে ভাই। যে ভদ্র। আল্লাহ, দোয়া করিস, আমার ফুয়াটা বড় তো আছে। বুঝছস নি? কুনু বাংলাদেশটা ভালা পায় না। ও। আদব কায়দা যে ব্যবহার, এমেলা লন্ডন থাকি ফুয়াইন আইলে কত স্টাইল বিস্টাইল করইন গো ভাই। ইতা কইয়া লাভ নাই। এ গগুই অতখানি প্যান্ট পিন্দে আটইন, যে শরম করে। নে দেখো চাইন আমরা বাগনা কেমেলা, কত ভদ্র, আমার লগে আত মিলাইছে। ইয়া। আচ্ছা হুন, অখন কিতা করে, অখন কিলা চলতে উঠলে? তো আছি গো ভাই একমতো, বুঝছো নি? খুব কষ্টে দিন যার। ওই এক ফুরি তো, ফুরি তো দেখছো না নি? ও, ফুরি তো বাক্কা সুন্দর সুন্দর অইছে না নি? ওই মার ডোল পাইছে, মা তো খুব সুন্দর। ও, আমার যে ভালা লাগছে তোর ফুরিরে। ও, ইখান আর কইতায় নি ভাই। হ্যাঁ। যে ভালা লাগছে। বুঝছি। ভাই, আমার ফুরিও তো সুন্দর না নি? ও, সুন্দর রে ভাই, সুন্দর। আমার পছন্দ লাগে। ডাক দি, ডাক। এ টুনটুনি, টুনটুনি গো। ও টুনটুনি। জি আব্বা। ও, কই দেখো গো? তোমার ফুফুর কান্দাত আইয়া বইতা। ওখানে বও। না, না, ও উপরে দি যাও, উপরে দি যাও, উপরে দি যাও রে। যাও। মনে বও। দূর রে বেটি, ওখানো আইয়া বও, ওখানো আইয়া বও। আচ্ছা, বও, আচ্ছা, সমস্যা নাই। আচ্ছা, লাগতো না, লাগতো না, ইটা লাগতো না, আচ্ছা, বও। ইয়া, তোর ফুরিরে যে মায়া লাগে আমার, বুঝছস নি? বুয়াই, যে সুন্দর দেশ ইখান। বুঝছো, মাঝে মধ্যে যখন ছবি তো কান্দামুখা দেখা যায় তো, যে সুন্দর সুন্দর বাড়ি। ওরে ভাই, কইছস তো ঠিক আছে, কিন্তু খুব কষ্টর দেশ রে ভাই। ই কিতা কও কষ্ট? বারে দিও করি, ঘরে দিয়া ইয়া করি। ফুয়াগুতারে বিয়া করাইলা তো গা, ফুয়ার বউ একগু থাকলে তো গা তোমার কিছু কষ্ট কম অইবো। ও, কষ্ট তো কম অইবো। বুঝছো নি? বিয়া যে করাইতাম, পাউন, পাউন, পাউন কমাইলিছে রে ভাই, বুঝছস নি? খুব কষ্ট যার জীবন। কিতা কও? আচ্ছা, তোমরার ইতা কমলে 2-1 টেকা, বাংলাদেশর 2-1 টেকা কমে গো বুয়াই। না রে ভাই, না। যে বিদেশ থাকে হে খবর জানে। ইখান অবশ্য ঠিক। আমি তো আইছি, বুঝছস? কত টেকা লইয়া আইছি। কইন্যা ইন্যা কুনুমুখা দেখছো নি? না, দেখছি না। ফুয়ারও তো নিয়ত নাই, বুঝছস না নি? অখন চাইরাম, কুনুবায় যদি পারি, যাতামারি করাইলিমু, বুঝছস নি? তে দেখছো নি? আশেপাশে তো আছে। না। করাতালি ভাইরে কইলে তো দেখতা পারো। আচ্ছা, দেখমু, আইছি যেবলা 2 সপ্তাহ আছি তো, করাইও যাইমু গি ফুয়ারে, বুঝে বুঝে বিয়া করাই। ওই, আর আমার ফুরিও তো মাশাআল্লাহ সুন্দর, দেখরা নাই? খুব সুন্দর। আমার কাছে তো খুব ভালা লাগে। ওই যেন শুক্রবার আইলে কোরআন শরীফ পড়ে, নমাজও পড়ে। হাছা নি? ইতার তা ফার্স্ট ক্লাস। আমার আগে ফজরর অক্ত উঠি যায়, আমিও সকল সময় উঠতাম পারি না। মাঝে মধ্যে আমার একটা খাওয়াই নিয়ে যাতাই গো ভাই, খুব কষ্ট হয় ও খাওয়ানি। আমি ওলা একটা ফুরি তুকাইরাম, আমার সেবা যত্ন করতো, ওলা একটা ফুরি তুকাইরাম। ইয়া আল্লাহ গো ভাই, তে আচ্ছা, দেখো, দেখো, দেখো ভাই, আমার ফুরিগুতা তো মাশাআল্লাহ খুব সুন্দর। তো চিন্তা না। না, লাগতো না। ফুরিগুতা কষ্ট করা লাগতো না। না গো মাই, তাও, তাও, আচ্ছা, আচ্ছা। কিছু শরমায় ওই একটা। না, ওলা ফুরিন বালা, বালা। স্কুলো যাইবো, আইয়া যেন ঘরর ভিতরে হামাইবো, আর বারবার আইয়া দেখতো না। বুয়াই, আমার ফুরিয়ে খুব সুন্দর মাংস রানতে পারে। হাছা নি? কচুও যেন আনছি, ইতা আচ্ছা গো মাই, তুই কালকে রান্ধিস, ফুফুরে দুপুরে খাইমুনে। জি, আচ্ছা। সকালে ঘুম থাকি উঠো, বালা দিয়া খাইয়া তোমার ফুফুরে খাওয়াইও। এক কাম কর, তোর ফুরিরে লইয়া ঘুমা গিয়া, আমি ঘুমাইতাম, আমার শরীরটা খুব খারাপ লাগে। ও বুয়াই, তে ঘুমাও, আমি একটু জকিটা দিমু নে, সমস্যা নাই। না। তুই যাগি বেটি, গিয়া ঘুমা। না, যাগি তোর ফুরি। নাইলে তোর ভাই দিয়ে কুনানো, গিয়া তার লগে গফ দি একটু গিয়া কর, যা। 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 তে আর তুমি ঘুমাই থাকো ভাই। আচ্ছা। আচ্ছা, আচ্ছা, তে ফুফু ঘুমাও, হি? আচ্ছা। আমি যাই, হি? তুমি যাও, যাও রে মাই, যাও, যাও। মেদি একটু নজর দিও, যাও। আচ্ছা, ওই লাগতো না, যা ঘুমা গি যা। আমি ঘুমাই। তুমি ঘুমাই যাও, আমি যাই নে পরে। ঘুমাও, ঘুমাও, ঘুমাও। ঘুমাও। ঘুমাও গো ভাই, বহুত দিন পরে তোমারে পাইছি। ভাই, তে আর ঘুমাইতাম না। কিতা রে, ই অতখান রাইত অইছে, ঘুমাস না কেনে গিয়া? ও, ও ঘুমাইছিমু, বুয়াই বুয়াই রেস্ট নেউক্কা যেন। যা, ঘুমা গি যা। যা রে ভাই, ঘুমাই থাক গি। ও, এ করে ফুরি ঘুমাইছে নি? হে? ফুরি ঘুমাইছে নি গিয়া? ও, ফুরি ঘুমাইছে। ও সাইডর কুটাত দিলাইছে, আর তুইও মাঝর কুটাত ঘুমাই যাইস। আচ্ছা ভাই। বইতে ঘুমাই থাকো। ও দনাই মোল্লার তাবিজ ওগু ভিজাইয়া খাওয়াইমু। খাওয়াইলে তো আমার ফুরির লাগি পাগল অইবো। হ্যাঁ, আমার ফুরির দিকে নজর দিবায়, আমারে কসমেটিক্স দিবায়, মেকআপ দিবায়। আরে বাবা, সকলটা দিও। ও বাবাজি, নাও রে বাবা, পানি খাও। কুনতা খাইবায় নি, বানাই আনতাম নি? ঠিক আছে। না, কও, লাগলে কও, আমি আনমু নে। না, thank you. তো খাও, পানি খাও। বাজার আনতাম নি আর কুনতা? জি না, ঠিক আছে, thank you. তো তোমার মা কই? জি, আম্মা আছইন ওদিকে। তে আচ্ছা, কুনতা লাগলে কইও। আর পানি সবটা খাইও, হ্যাঁ? জি। সবটা খাইলে পানি খাওয়া ভালা বাবা, বুঝছো নি? শরীরর লাগি ভালা। সবটা পানি খাইলাও। সবটা খাইলাও, গ্লাসটা নিমু কিনা লগে। আর একটু রইছে বাবা, খাইলাও। ও মা, ইটা রাখা যাইতো। বাবা, খাইলাও। ইটা খাওয়ার দরকার রে বাবা। কইছইন খাওয়ার লাগি। আরে, তাও রইল নি একটু। আচ্ছা, ওকে। থাক। আচ্ছা বাবা। জি, thank you. লাগলে কুনতা কইও। জি, আচ্ছা। আচ্ছা, তাই, হ্যাঁ? ও, তোমার বইন কই? আছে। তো সাদিয়ার লগে বইয়া গপ কইরো, জি, হ্যাঁ? আচ্ছা। দিদা, পাঠাইতাম নি? জি, কউক্কা। আচ্ছা, আচ্ছা। বও, হ্যাঁ? এই, ও ভাই, আছইন গো। এই, তুই যাস কই? আর ঘরর দুয়ারর ই অবস্থা কিতা? ইতা কিতা সাফ করতে পারস না নি? হ্যাঁ? সাফ কররাম তো। ঘর আটাইরাম, সকাল থাকি কাম কররাম আফা। তুমি ঘুমাও। কুনতা লাগবো না তোমার? না, কুনতা লাগতো না। হে কই? হ্যাঁ? হে কই? আছে কুনানো মনে গেছে। আর তোর ফুরিরে কইস, আমার ফুয়ার কান্দা কাছে থাকতো। খেয়াল নজর রাখতো, বুঝছস নি? আচ্ছা, আচ্ছা, কইমু। বুঝছস নি? আচ্ছা। এই, তোর ফুরি কই? আছে তো, অনো আছে, ডাকতাম নি? ডাক দে তোর ফুরিরে। সাদিয়া? ও সাদিয়া? সাদিয়া? জি আম্মা। ও তোর ফুফে ডাকরা। অনো বও কত বেলা, আমি কাম আটাই গি। আচ্ছা, তারেও কইস আইবার লাগি। এরে, বও গো। এ ফুরি, এই, চিমটা ফুরি। তোরে কইছি না, আমার ফুয়ার কান্দা কাছে থাকতে, হে? আজকে 5 দিন অই গেল, এগুলো আমার ফুয়াগুতার মন গলাইতে পারলে না। কিতার লাগি? আমার ফুয়ারে কত কষ্ট করি বুঝাইয়া আনছি, তুই এবতরি আমার ফুয়ার মনটা গলাইতে পারলে না, হ্যাঁ? চিমটা ফুরি। তুই আমার ফুয়ার কান্দা ছাড়বে না ফুরি, বুঝছস নি? জি আচ্ছা। ফুফা, আপনে হুতউক্কা, আমি আইরাম। আচ্ছা। আমরার গ্রামটা সুন্দর লাগে না আপনার কাছে? সামনে আমার আব্বুর জায়গা আছে, রাখছিলাম, জি। মাছ চাষ করা হয়। এই, যাস কই? আইছত তুই খালি তুই দৌড়াদৌড়ি করস। আমার কাছে তো একটা বার বস তা, বো। আইয়া বো। কামে কাজে দেরা না নি, ইবাদি খেত খামারও দেখো, ধান টান লাগাইয়া সকলতা ইতা বন্ধ, কামলা আরো তিনগু। ইগুনতরে দেখাশুনা করা লাগে, ইতা করা লাগে না নি? আচ্ছা, বো, না মাত আছে, বো। বো। কিতা অইছে? ও বুয়াই। ফুয়ারও দেখরাম বাট ভালা আছে। ওই আল্লাহর ভাই লই আইছো তুমি? ও, ভাই। ধরো ভাই, চা লও, খাও। অখন ফুয়ারও দেখরাম বাট ভালা। আর ফুরি তো আর আমি যেখান কইমু মানবো। অখন রাত্রে, সন্ধ্যা পরে মানুষ উনুষ ফুনাইলে বুয়াই, যুদিন মনো করো ফুয়া বাংরার মন তো। টেকা টুকাও নাই বেশি। পয়সা কম আনছি। ও। বুঝছস নি? লুকাইয়া কি আটো দিলাই। লুকাইয়া, ও লুকাইয়া আমিও অখান চাইরাম। যুদিন বাই চান্স কুনু ধরনর কুনু সায় সমস্যা অয় বা কুনু ধরনর ঘটনার সৃষ্টি অই যায়, ওই রে ভাই। তে আর মাইনষে ফুনলো না। ও, ঠিক আছে, ঠিক আছে। হ্যাঁ? ও, ঠিক আছে। তোর বুদ্ধিটা খুব আমার ভালা লাগছে। ও বুয়াই, যুদিন বুয়াই ভিন্ন বাসে, অখানও ডরাইরাম বুয়াই, আমার এগু ফুরি মাত্র। আমি থাকতে তুই কুনু ভয় পাইস না, বুঝছস নি? বুয়াই তো আছি। আছো তো গো বুয়াই, তো একটা জিনিস আর কি, যেমন একরকম কইতে গেলে ফুয়া যুদিন তার নিজ থাকি তার জো করতো, তে একটা কথা আছিল, তুমি বুঝাইয়া বাজাইয়া লইয়া আইছো ফুয়ারে দেশো। আই তো আছি না। যুদিন কই ভিন্ন অন্য বাসে যুদিন, তো আমার ফুরি কুতা যাইবো। না, বাট দেখা যার বালা। আমি তো অতখানও ভাবছিলাম না, ডরাই গেছলাম আমি। এক সপ্তাহর ভিতরে যেবলা রাজি অই গেছে, আর তো এক সপ্তাহ আছে, আরো মন গলবো। বিয়াটা দিলাইলে মিলেমিশে তারা থাকলে মনটা গলি যিবো। অখান আমিও চিন্তা কররাম বুয়াই। অঙ্কু তো দেখরাম ফুয়া ফুরি দুইও গিয়ে ওই বেড়ার উড়ার বা বইয়া তারা তো গপসপ করের বা ওই বালা একটা আন্তরিকতা আছে তারার মাঝে। অঙ্কু বুয়াই ফুয়া ফুরি দুইওগুর যুদিন আল্লাহর হুকুম অয় সুন্দর অই যায়, তে আর জো করিলিমুনে। ও দুই এক দিনর ভিতরে। দুই এক দিন না, কালকু করিলা, এক সপ্তাহ বাকি রইছে, যাইমুগি তো। কালকু করিলা, সন্ধ্যা বাদে। কেউ হুনে না যে। না, তে কেউরে কওয়া যাইতো না। তে ঘরো তো একমাত্র আছে খালি ফজর আলী। ফজর আলীরে নিষেধ করতে অইবা। ওরে ফজর আলীয়ে বুঝাইয়া কই, বারে কেউরে হুনাইতো না। আমরার তো আমরা জানরামু। ফুরিরে আগলো ছড়ি নিমুগি এমনে হুনবো না। হনো গিয়া অনুষ্ঠান করিয়া করমুনে। ও, এতে বড় করি অনুষ্ঠান করমুনে, যেন আল্লাহর হুকুম অই যায়গি, হ্যাঁ? আচ্ছা ভাই। আনছি সোনা, এক ভরি আনছি, ফুরিরে দিমুনে। না, ই সোনা গয়না তো বড় জিনিস না। ফুরি দুদিন বাদে ভিন্ন বাজে না, তো অখান অইছে বড় কথা। বুয়াই, অনো জো খেত অখান গিয়া দেখা লাগবো, আর না সবটা নষ্ট করি ফালাই দিবো, কামলা লাগাই আচ্ছা, বিয়াটা রেডি করিলা। তো ইখানো তো আর বেশি মানুষও লাগের না, কুন্তাও লাগের না। বিয়াটা রেডি করিলা। আর ইটা ও কাজী এগুরে কইমুনে আইবার লাগি, আর ওটা সমাধান করিলিমুনে, না কিতা? অইবো, অইবো। ফুয়ারে তুমি এক জাগাটা বুঝাইও, আগলস কইও অইও। আচ্ছা, ইতা আমি বুঝাইছি, ইতা আমার কওয়া আছে। ফুয়ার মত বালা আছে দেখিও তো আমি অখন পাগল অইছি। না তো পাগল অইলাম মানে। তুই অতটা মাতস কিতার লাগি? তে যাও, তোমার যেটা বালা মনে করো, ওটা করি। বুঝা। একটু সপ্তাহ ছাড়তো, ইতা ইফেক্ট আমি খাসলো ছাড়তো। আইও বেমার আজারে যার বুঝো না নি, ও তো আইয়া আমি বেমার পড়ি গেছি, তুই দেখোস না নি? সারা ঘরর কাম অইয়া তাই করে, দিমুনে, তাইরেও দিমুনে লেঙ্গুরো বাড়ি বক্তা। কাম করতে করতে আমার জানে আমার আর না। লন্ডনি আইছে, ওটা বেটিও রাখতে পারে না। কিপটা বেটা। কিতা গো, ঘুমাই থাকছো নি দিনো দুপুরো? ঘুমো দেখছো নি আমারে? ঘুমাইতে দেখছো নি? কিতাত পাইলাম তে তোমারে? তোমারে ঘুমো পাইলাম না তে কুনানো পাইলাম? সারা দিন কাম করে আমি একটু জিরাইতাম না। কাম করতায় না তে কিতা করতায়? বেটি এগু আইছে, দেখছো না নি? কিপটুনি। তো আমি কিতা কররাম না আমি? তোমার বইন আইছে কইয়া আর হে আর আমার ভালা লাগে না। ইতা তো একবার আইবো, কয়দিন আছে? মাত্র 2 সপ্তাহ লাগি আইছে, তুমি কি আমি গেছো উকরানির ফুরি আনছি। তে 2 সপ্তাহ লাগি এখন বেটি রাখতে পারো না? কেনে বেটি রাখতাম, বেটি রাখলে রিজেক বন্ধ করি নিবো গো, সোনা, বুঝো না নি তুমি? আমি এখন কামর লাগি একটু হাসতাম পারি না। আর হাসবার কাম নাই এখন। অখন আর হাসবার কাম নাই। ও বেটি কুতা যাবি যেন বাদে হাসবায় নে। ই বেটি গেলে কি তো তোমার সারা ময়াল দিলাইলাম। তুমি সারা ময়াল একবারে খাইলায়, বেটি ইয়া খার নি। তো বেটি গেলে কি আমার কিতা কামর বেটি লই দিবায় নি? কামর বেটি তার মানে দুইজন মানুষর মাঝে কামর বেটি তার কিতা লাগে? তোমারে দিয়ে কাম করাইমু, দেখবায়। এই, ও দিন এই বেটি লন্ডন আছিল, একবারে ময়াল দিলাম। তোর ইচ্ছা মতো তুই তোর সব কিছু করলে। মাত্র দুখান সপ্তাহ লাগি বেটি আইছে। ও 2 সপ্তাহ তোমার আঙ্গে যার না গো। বুঝছো নি? গিয়া যদি বন্ধ করিলায়, আমি কাম কাজ কররাম নি, 2 টেকা রুজি কররাম নি, তো একবারে ফুকনা অইযিবায় নে, ফুকনাত পড়ি যিবায়। আল্লাহ, এটার লাগি তো কররাম, আর ফুরি গুতারে বিয়া দিবার লাগি। তো বেটির একবার সেবা যত্ন করলে কিতা অয়? গয়না দিব, মেকআপ দিব। মেকআপ দিব নে বালা টিকে। বেটে যদি গিয়া বুলিলায়, লইবায় নে বা। উঠো, যাও, ওটা পরিষ্কার করো গি যাও। মাত্র আইয়া উঠলাম, অখন আবার গিয়া পরিষ্কার করতাম। মাত্র মারাইও না। বেটি যদিন আছে, ওদিন তো তুমি দেখাইতে অইবায় না নি। তুমি কাম কাজ কররায়, পায় পরিষ্কার কররায়। কররাম না রে, আমি একটু জিরাইতাম না রে। যাও, আমি জিরাই আই, যাও। তুমি গিয়া বইয়া গফ করো বইনর লগে, যাও। কি সুন্দর বান্ধি ফেলিছো না। যাও, যাও, তুমি যাও। থাইকো কইলাম। আচ্ছা, যাও, আইমুনে। বেটির মনখান জয় করিয়া দেও, দুখান সাপ্তা মাত্র। আচ্ছা, যাও। আমি অখন জিরাই লই। মানষরে দেও তো কাম করাই। বেটা গিয়া খালি করো, করো, দুখান সাপ্তার লাগি আইছে। দুখান সাপ্তা আমার কাছে 2 বছর মনে অয়। ওলা কাম করি, কাম করতে করতে আমার ফেসটা নষ্ট অই গেছে। কতদিন ধরে আমি পার্লার যাই না, একটু মেকআপ করতাম পারি না। ডরাইয়া বালা এখান শাড়িও পিনতাম না। মাই গো মাই, যদি কুন্তা কয়, এমন কততা কয়, আমি ফেরত কইলো, কাম করি না। মেকআপটা আমার কতদিন ধরি অয় না। খালি মেকআপর লাগি, খালি মেকআপর লাগি ফুরি লন্ডন বিয়া দিতাম, যাতে আমার লাগি মেকআপ পাঠায়, সোনা গয়না পাঠায়। আল্লাহ, আর উঠতাম পারতাম না। কোন সময় ডাক দিলে, আর কাম কাজ না করলে তো চিল্লাই যাই। রান্দিয়া রাখি, হেজার ভালোর লাগি। লন্ডনি না, যেন রাক্ষস আইছে। খালি খায় আর খায়। বাসন ভরাইতে ভরাইতে এতক্ষণ নষ্ট অইছে। বালা নি? ও, বালা, তুমি বালা নি? জি অয়, বালা। বও। না, বউক্কা। তুমি তার লগে আত মিলাইলায় কিতার লাগি? রাগ কইরো না। এ ফুরি, আমার ফুয়ার লগে ইলা ব্যবহার করছ কিতার লাগি? হ্যাঁ? কিচ্ছু না ফুফু। কিতা রে বাবা? কিতা অইছে? জি না আম্মা। জি না আম্মা। কিতা বেটা, বাংলাদেশ বালা লাগের নি? জি অয় আম্মা, বালা লাগের। এ ফুরি, অখন তোর ফুফু অইলাম কিলা, অখন তোর আম্মা, বুঝছস নি? আমার ফুয়ার লগে বালা করি ব্যবহার করিস, বুঝছস নি? খবর আছে না তে। এখন কও, তুমি তাইর আত ধরছো কিতার লাগি? না, ই তো ছোট বইন। ছোট বইন? তুমি আইজও পর থাকি তাই তুমার পিছে লাগি রইছে। রাগ কইরো না। আমি ইনো বওয়াত আমার চউখো লাগে না, তাইর লগে আত মিলাইলে অত মন চাইছে। ওকে, রাগ কইরো না। আচ্ছা, ওকে, যাও। তুমি কইছো বাদ দিলাইছি। আর যেন তাইর লগে দেখি না। ওকে। ঘড়িটা তো বাক্কা সুন্দর তুমার। আর ইগু ইনো ঝুলাই রাখো, ইটা তো মাইনষে সুন্দর করে বাইরে কুনুখানো ঘুরাত গেলে। লাগাই দিলাম। শার্টটাও বাক্কা সুন্দর তুমার। বোতামটা বাক্কা সুন্দর। মনটা খারাপ লাগে, তুমি যাইবায় গিয়া। ভালা লাগে না। নেক্সট ইয়ার ইনশাআল্লাহ আবার আইমু। হাছাউ আইবায় তো? আইতায় কিতা, আমারে নেওয়ার চেষ্টা তো করতা, আমি তো যাইমু না নি। ও, কেউ তুমার কাগজ অ্যাপ্লাই করি নিমু। আচ্ছা। আমারে তাড়াতাড়ি নিও গি, কিন্তু তুমারে ছাড়া আমি থাকতে পারতাম না, বুঝরায় তো। ঠিক আছে। আচ্ছা, প্লিজ, কও না, তুমি আমারে কতদিনর মাঝে নিবায়? একটু ওয়েট করো, আমি গিয়াউ অ্যাপ্লাই করিলিমু তুমার। কও না, আনুমানিক কতদিন লাগবো, কও না? 6 মান্থ, ওরকম, একটু ওয়েট করো। আচ্ছা, ওকে। কিতা করমু আর, কিছু করার নাই, ধৈর্য ধরমু। যত তাড়াতাড়ি সম্ভব আচ্ছা। চেষ্টা করো। ঠিক আছে। এক সপ্তাহ তোমার লগে সময় কাটাইলাম, খুব ভালা লাগছে। আমারও ভালা লাগছে। শিওর? শিওর। ও ইয়া, ঠিক আছে। Thank you. বাড়ির অবস্থাও তো কত সুন্দর করিয়া থইছি বাড়ি। ওই তো কইরা থইছো। আর কাঁচা লাগাইয়া তো রাখো বাড়ি। লাগাইয়া। গুয়া আছে, তুমি খাইয়া যাইতা পারবা। তুমি আমারে এক বস্তা দিলাইছিলে ইয়া। এক বস্তা নিবায় কিলা? কিতা করবে গো মাই, কপালো নাই, বুঝছস নি? চিন্তা করিস না, চিন্তা করিস না। ভাইও আছইন আর মাত্র একদিনও, কালকে সন্ধ্যাবেলা যাইব, আমরাও যাইব নি। কপালো আছে। কিতা অইছে ভাই? না ভাবি, কুনতা নু। ও ভাই, থুড়া মাত আছিল আমার। কও ভাবি, কও। তুমি তো জানো বিয়াটা কিলা অইছে। এখন ইখান আমি জানি না নি, আমার হাতে সব কিছু করলাম। তোমার তো ভাইজি, তোমার ভাতিজি। এখন তোমার তো আর সারা ধরে না, কও চাই। তোমার কাছে আমার একটা অনুরোধ ভাই। এই যে বিয়া অইছে, কেউরে কইও না। না, ইখান আর কইতাম নি। শোনা ভাই, নো, হাছা কইও না কিন্তু, হ্যাঁ? না। তুমি গো মাই কুনতা মাতিও না, হ্যাঁ? আচ্ছা, আচ্ছা। চলো, কুনতা মাতিও না। জি, আচ্ছা। ভাই, মন রাখো, হ্যাঁ? আমার ফুরি মানে তো তোমার ফুরি না, তোমার ভাতিজি তোমার ফুরি না, কও চাই। ওই। তো আর কদিন থাকিয়া যাইবা, যাইও না, কিন্তু তারা কালকে তো যাইবা কি না নি? তোমরা তো কদিন থাকিয়া যাইও। না, আমরা কাইলউ যাইমুগি, আইজকেউ বিকালে গেলাম গি না, আমরা কাইলউ যাইমু নে, কইরা যাবা। বিকালে আর যাইতাম না, কাইলউ যাইমু নে, কাইলউ আচ্ছা, তে, যাইমু। আচ্ছা, ভাই, বও, আমি কুনতা দেই তোমরারে। আচ্ছা। তখন রাস্তাও দিলে। ভাই, মনে ভাই, কিতা করবে? ভালা নাই। আল্লায় গরিব অকলর মুখে চাইন না। কিতা রে ভাই? না বুয়াই, কুনতা নাই গো বুয়াই। তোর কিতা মন উন খারাপ নি? না বুয়াই, আমরার মন খারাপ করিয়া কিতা করতাম? অউ তো দেখছস তো, কেউরে কইস না রে ভাই, লুকাইয়া বিয়াটা করাইছি। আত্মীয় স্বজনে কইবো, দাওয়াত আর দিলাম না, কিলা বিয়াটা করাইলাম। বুয়ার কাছে পাউন্ড টাউন্ড নাই, পয়সাও নাই। তোরে কুনতা দিয়াও দিতা পারলাম না, ফুরি গুতারও কুনতা দিয়া দিতাম না। আর বিয়াটা করাইছি রে ভাই, দেখিস, তুই ও কথা কইস না, বুঝছস কি? ধর গো মাই, ফুরিরে যেছানো বিয়া দিতে অইলে, একটা বেচিয়া তুই দিস। ধর। ধর গো মাই, তুই ওখানে। ফুফু আর কুনতা দিতা পারলাম না তোরে। বুঝছস নি মাই? অখানো দিয়া বুয়াই আমার মন খান্তা ভরি দিছে। আচ্ছা। বুঝছো নি? খুব খুশি অইছি। পয়সা উয়সাও নাই রে, কইলাম না নি তোরে? লন্ডনর অবস্থা খুবই খারাপ। ফুয়া গুতারে বিয়া করাইছি, বউ নিতাম বুঝরে তো। ওই, নেও, তারারেও নেও। আচ্ছা, আমরা তো আর আমি দেখমু নে ফুরির লাগি একটা লন্ডনি দামান উমান পাইনি। পাইলে আমি আচ্ছা, ইখানদা দেখো, আপনারা কিতা করতা। আচ্ছা। আমরা গরিব মানুষ, এর লাগি বুয়াই বহুত আশা লইয়া আইছলাম, ফুরি গুতারে লইয়া। ফুরি বড়, দিমুনে দামান লন্ডনি চাইয়া। একটু খেয়াল রাখতো আমরা মোটাই। আচ্ছা, ওগু ফুরি আমরা কাইল যাইমুগি, আপনে যাওয়ার পরেউ যাইমুগি, বুঝছইন নি? ও, যাইমুগি। দোয়া কইরো আমরার লাগি। আচ্ছা, দোয়া করমুনে, গিয়া ফোন টোন দিন জানো। আচ্ছা, দিমুনে। আচ্ছা রে ভাই, তুই খাওয়া দাওয়া করিস, করিয়া ঘুমাই থাকিস, আমি যাইরাম গি। ঘুমাইতাম, আমার শরীরটাও বেশি খারাপ, কালকে যাইতাম। ওই, তে আপনে গিয়া ঘুমাই থাকুন। আচ্ছা। যাও। যা ঘুমাই, চিন্তা করিস না, ওস্তাদ দিছইন তোর ফুফুই। যা, গিয়া ঘুমাই থাক, যা। গরিবরে আল্লায় গরিবউ রাখইন, আসলে বড় করইন না, বুঝছইন? কিতা গো মাই? আম্মা। কিতা অইছে? ইলা মন খারাপ করি বই রইলে কেনে? না, কিচ্ছু না, ভালা লাগে না। কিতা অইছে বেটি? ইলা মন খারাপ করি বই রইলে কেনে? না আম্মা, কিচ্ছু ভালা লাগে না। ভালা লাগে না নে? দামান বেটা কল দিছে না নি? গেছইন তো আজকে 13 দিন অই গেছে, একটা বারও ফোনও দিছে না। আর তোর ফুফুয়ে? আম্মা ফোনও দিছে না। আচ্ছা, মন খারাপ করিস না, দিব, কল দিব। তাইলে মন খারাপ করি বই থাকলে অইবো? মাইনষে কিতা কইবো? আব্বার দ্বারা ফোন দিছলা নি ফুফুয়ে আব্বার? না, দিছইন না, তারপর আমি জিকাইমু নে, দিলে তো দিতেও পারে। আয়, ঘরে। কিতা গো? আফায় গেলা অতদিন ধরি, আমরারে কুনু কল দেইন না, কিংবা ফুয়াও তো ফুরিগুতারে একটা কল দেয় না। ব্যাপার কিতা? তারা কিতা বদলি গেলা না কিতা? আর ইবার তো পয়সা উয়সা দিলা না, মনে হয় বদলি গেছে গো। পয়সা তো বড় কথা নায়, অখন ভাইয়ে তো আমারে মাঝে মধ্যে ফোন দেয়। ফুয়ার মনে হয় মন মানসিকতা ভালা নায়, আর আমার ফুরিগুতার মুখেদি চাইলে আমার বুকটা ফাইট্টা কান্দো নায়, আমার ফুরিগুতা ইয়াদরা খালি বেজার বেজার দেখি। আচ্ছা, ফুয়ায় তো একটা ফোন দিয়া ভালা মন্দ তো জিকা করতো আমার ফুরিগুতারে। এত নিমকহারামি করলো, ফুয়ারে কি জাত মায়া কইরা দিলাম, কিলাখান কত আদর করলাম, তুমিও তো কত আদর করলা। এরপরে তুমারে দেখো, সারা ঘরর কাম কাজ পর্যন্ত করাইলাম, কত মানুষর ঝামেলা তুমি সহ্য করলায়। অউ ফুয়ায় কিতা যেনে করলো, কুনতা আমি বুঝতাম পারলাম না। আর বুয়াইয়ে কিতা করলা? আমি কিতা বুয়াইরে কইছলাম নি বুলে, "আমার ফুরি লন্ডন নেও, লন্ডন নেও, আমার ফুরি তুমার ফুয়ার লাগি নেও, ফুয়ার লাগি নেও"? তাইন যাইছা, দরদি দেখাইলা। এখন অতা মাতলে তো আর অইতো না, এখন আমার ফুরিগুতার কিতা অইবো, অউ চিন্তা করো। আমি তো অততা করছি খালি আমার ফুরিগুতার ভালার লাগি। কোন মা চায় না যে তার মেয়ে ভালা থাকুক? আমি তো আমার ফুরিরে কষ্ট দিছি, এখন ই কষ্ট আমার সহ্য অর নি, কও? ফুরিগুতার মনটা ইয়াদরা দেখছো নি, কিলাখান বেজার থাকে আমার ফুরিগুতা খালি। মাত্র ফুরি। অখন কেউরে তো কইতাম পারলাম না, সইতাম পারলাম না, বাক্কা মানুষে তো হুনিলিছে, ফজরাইলে গিয়া কইছে না নি? বাক্কা মানুষে তো হুনছে, এখন বাক্কা মানুষে শরম গরমও দে যে তুমি বা আমরারে দাওয়াত খাওয়াইলায় না ফুরি দিলাইলায়। ফজর আলীরে অলা কইলাম, ভাই। তা কইলে কিতা অইবো, কাম অইতো নায়। আমার ফুরির জীবনটা এখন শেষ করিলায়। তোমার আপন ভাইগনা অইয়া আমার ফুরির একটু খোঁজ খবর লয় না। ফোন একটা দেখরাম ওগো, আর ইটা মনে হয় বিদেশ থাকি আইছে। দেখো কল ধরিয়া। হ্যালো, কে, বুয়াই নি? আচ্ছা গো বুয়াই, কও চাইন। কিতা? তুমি ভালা আছো নি তে? আচ্ছা বুয়াই, একটা জিনিস বুঝো চাইন, অউ যেনে ফুয়ার গেছে দিলাম ফুরি, যেলাউ অউক আল্লার হুকুম অইছে দিছি। অখন ফুয়ায় ফুরির গেছে মনে কয় একটা ফোনও দেয় না, ফুরির মন বেজার থাকে। তে, ও কিতা কও? কিতা? 5 লাখ টেকা কাবিনর? আমি টেকা দি কিতা করতাম বুয়াই? কেনে? কেনে আমার ফুরির মাঝে কিতা এমন দোষ পাইলো ফুয়ায়? কেনে আমার ফুরি ছাড়তো আর টেকা 5 লাখ দিতো? কিতা বুয়াই? কেনে ছাড়িতো? ও মা গো, ইতা কিতা কইলো গো? হে? ও আল্লাহ গো। আমার ফুরিয়ে কিতা দোষ করছে? আমি তার গেছে যাচিয়া দিছলাম নি? হেও তো রাজি অইয়া বিয়া করলো। কেনে আমি টেকা দি কিতা করতাম? তুমি আমারে, আচ্ছা ঠিক আছে, তুমি আমারে টেকা পয়সা দিরায়, চালাইরায়, সবতা কররায়। ও যেনে আমার একমাত্র এগু ফুরি, ও ফুরিগুতার যেনে ইজ্জত লইয়া খেলা করলায়, ওটা অইলো নি বুয়াই? হে? তার 5 লাখ টেকা দি আমি আরো কানো বিয়া দিতাম, ফুরি কিতা আমি বেচা কিনি করতাম নি? টেকা পয়সা গেলে টেকা পয়সা পাওয়া যায়, ইজ্জত সম্মান গেলে ইজ্জত সম্মান পাওয়া যায় নি? তে হে আমার ফুরির ইজ্জত নিয়া খেলা করলো না? তুমি কুনতা জানো না এখন? তুমি তো সকল কন্ট্রোলর ঘটি, তুমি সকল কন্ট্রোলর ঘটি। আমার ফুরিয়ে দেখো দিনে রাইতে কান্দের বুয়াই, তুমি ও দিনে কান্দাইরায়, ও কান্দাইয়া ইতা ভালা অইবো নি? ও তুমি কুনতাও জানো না, আসলে তুমি তো সবতাও জানো। আমার ফুরির জীবন নিয়া খেলা করলায়, ফজর আলীয়ে তো ইয়ো বাক্কা কই দিছে, মানুষ বাক্কা ফুনাই দিছে। অঙ্কু আমার ই ফুরি কিতা করতাম, ই ফুরিরে আমি কার গেছে বিয়া দিতাম? কেনে? আমার দরকার নাই তো। তুমার যা কিছু আছে সবতা তুমারে দিলাইমু। আমার ফুরির ইজ্জত কথা তুমি দিলাও। অত অনুরোধ করিও না, বুঝছি ছোট ভাই আমি। তুমিও করলায় কিতা বুয়াই? আমার ফুরির মুখেদি চাইলে আমার জান বার অই যায়। তুমি লন্ডনি থাকতায় পারো বুয়াই, ফুয়া লন্ডনি থাকতো পারে, আমরা গরিব থাকতাম পারি, দেশো থাকতাম পারি। আমরার ইজ্জত অইছে বুয়াই সব থাকি বড় জিনিস। আমার ফুরির ইজ্জত নিয়া খেলাধুলা করলায় বুয়াই, ই জিনিসটা ভালা করছো না বুয়াই, আর বুয়াই ভালা করছে না। কিতা অইছে? আব্বা। রাখিলাও বুয়াই, আর তুই ডাকো। কিতা অইছে, কিতা অইছে আব্বা? মাতিস না রে পুত, নিজর আতে তোর গলা কাটি নিছি রে পুত, কিচ্ছু করার নাই রে পুত। ও পুত, বাবারে তুই অভিশাপ দিস না, দেখমু নে বাবা, কুনু আলো তোর লাগি নি ব্যবস্থা করতাম পারি। কিতা অইছে আমারে তো কইতে না নে, কিতা অইছে আমারে কও। বুয়াই মনো কয় তোরে কিতা কইতাম, আমার মুখেদি আর না রে পুত, আমার ভাষা আর না। বুয়াই তো কাবিনর টেকা কইছে পাঠাইয়া দিবো, আর কিতা কইতাম। ও বুয়াইয়ে ফোন দিয়া কইলা। আগো, আমার ফুরির জীবনটা নষ্ট করিলাম অত লোভ করিয়া। কিতা অইলো গো? আল্লাহ গো, আমার ভুল অই গেছে। মানষে ঠিকউ কয়, লোভে পাপ আর পাপে